사랑이 그대로니 이별은 이별이 아니리라 믿고 싶었고 잠시의 아픔 정도로 생각하기도 하였습니다. 영혼같은 마음 앞에 내 사랑은 불변이라 여겼기 때문입니다. 꿈을 다한 입새처럼 결별의 전주도 없이 그렇게 등져야만 했는지 가벼운 한마디 남김없이 꽃답게 가는 건지 그런 당신이 생각 끝에 늘 미웠습니다. 내려놓지 못한 미련도 존재의 아픔도 의미없음을 아는 현실 앞에 차가워진 심장으로 지우는 것이 그리움임을 알았습니다.